ครับ สวัสดีท่านผู้ชมช่องพ่อเลี้ยงพาเพลินที่เคารพรักทุกท่านครับ มาเบิ่งสวนยางพี่น้อง เมื่อคืนก็กรีดไป ฝนก็ลงมาอีกแล้ว โอ้ ยางก็ออกดีอยู่ นี่ครับ โปนี่บ่ออกหลายนี่ โปนี่ออกเต็มโปเลยครับนี่ เลาะเบิ่งเห็ดปวกนำ นี่ โอ้ เต็มโปอะเนี่ย ยางกำลังราคาดีขึ้นมาจักหน่อยครับ นี่ แถวนี้ออกดีอยู่ เดี๋ยวไปเบิ่งแถวพุ้นครับ กรีดก็ตอนนี้ก็กรีดตอน 5-6 โมงครับ เพราะว่าดึกๆ มาฝนมันตกไหม อันนี้ออกดีอยู่พี่น้อง เต็มโปะ เต็มโปะอยู่ อันนี้กำลังย่อยอยู่ครับนี่ กำลังย่อยอยู่ ย่อยลงใหม่ๆ เลย อันนี้ออกดีคักนี่ แล้วจักหน่อยมาหยอดน้ำกรดครับ ย่อยปกๆ อยู่ นะ เฮ้ย เห็ดปวกบ่ออก ว่าแต่เก่าเห็ดปวกออกเด้ อันนี้บ่ออกครับ เต็มโปะเต็มนั่นดีอยู่ โอ้ ยาวไปพุ้นครับ ต้นใหญ่ ยางกำลังงาม มันมีเห็ดปวกบ่ แต่เก่าเห็ดปวกออกหลายๆ เด้ ปีนี้มันฝนตกทุกมื้อเลยแม่ครับ อาทิตย์นี้ โอ้ ออกหน่อยออกหลายครับ เต็มโปะ เต็มโปะทุกอันอยู่ อู้ ยุงก็หลายเว้ย มาอัปเดตให้พี่น้องเบิ่งครับ ชาวสวนยางเมืองระยอง อันนี้จะล้นโปะเว้ย ล้นโปะออกมาเลยเพีย โอ้ย สิเฮ็ดจั่งใด๋เว้ย แทนที่สิเอาออก บ่เอาออกเว้ย เอาต้องแข้งก่อนครับ แข้ง ไล่ออก ต้นนี้แหม พี่น้องมึง น้อยๆ ส่ำแขนนี่แหม ออกคักออกแน่แท้วะ แล้วโปนี่ ต้นนี้ก็เก็บไปแล้วครับนี่ อันนี้ลงไต่ไว้แล้วโปหนึ่งครับ อันนี้กำลังลงใหม่นี่ มื้อเช้า โอเคครับ คลิปนี้ไว้เท่านี้นะครับ เด้อ มาอัปเดตให้พี่น้องเบิ่ง